냉장고에 보관하면 독이 되는 식품. 아는 만큼 건강해집니다. 마늘을 냉장 보관하면 곰팡이 등 독소가 생길 수 있습니다. 마늘이 냉장고의 습기를 흡수해서 쉽게 물컹해지면서 싹과 곰팡이가 증식하기 쉬워지기 때문입니다. 마늘은 껍질을 벗기는 순간부터 곰팡이에 취약해집니다. 통마늘은 껍질을 까지 않은 채 냉장고가 아닌 서늘하고 건조하고 어두운 상온에 보관하는 게 좋습니다. 깐 마늘은 밀폐용기에 키친타월을 깔고 뚜껑을 닫아 습기를 차단한 채 0에서 4도 사이에서 냉장 보관을 하는 것이 좋습니다. 아는 만큼 건강해집니다.